ఎడతెరిపి లేని వర్షాలతో రైతుల నడ్డి విరిచాడు వరుణుడు. పల్నాడు జిల్లా గురజాల నియోజకవర్గంలో వర్షాలకు అపార నష్టం కలిగిందని, దెబ్బతిన్న పంటలకు నష్టపరిహారం ఇవ్వాలని రైతులు కోరుతున్నారు. గత 20 రోజులుగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు వేలాది ఎకరాల్లో వేసిన పత్తి, మిరప పంటలు నీట మునిగాయి. దీంతో రైతులు తీవ్ర ఆందోళన చెందుతున్నారు. ముఖ్యంగా కౌలు రైతులు దిక్కుతోచని స్థితిలో ఉన్నారు. జిల్లాలో గత సంవత్సరం తామర, నల్లి వంటి పురుగు వల్ల నష్టపోయిన కొంతమంది మిర్చి రైతులకు ఇంతవరకు పరిహారం అందలేదని, ఈ సంవత్సరం అధిక వర్షాలు కురవడంతో పాటు పెట్టుబడులు ఎక్కువ పెట్టడంతో తీవ్రంగా నష్టం వాటిల్లిందని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. ప్రభుత్వం సరిగ్గా పట్టించుకోకపోవటం కారణంగా ఈ క్రాప్లో నమోదు కాలేకపోతున్నారని, ప్రభుత్వం తీరుతో సన్న, చిన్నకారు రైతులు, కౌలు రైతులు తీవ్రంగా నష్టపోతున్నారని 9 ఎకరాల్లో పత్తి, మిరప పంటలు వేసిన కౌలు రైతు బొల్లారపు వెంకటేశ్వర్లు ఆవేదన వ్యక్తం చేస్తున్నారు. నేను 5 ఎకరాలు కౌలుకేసుకుంటున్నా. ఈ 2 ఎకరాల తోట, 3 ఎకరాలు పత్తి. అసలు ఏమీ లేదు, వరద వచ్చి పొలం బారి అంతా మొక్కలు ఈ రకంగా ఉన్నాయి. అసలు కౌలు ఎట్ట కట్టాలన్నా, మరి ఏం చేయాలన్నా మొదలు కొట్టలోళ్ళు ఈ మొక్కలకి అసలు ఏమి దోస్తలేదు. ఈ గవర్నమెంట్ ఏదైనా సహాయం చేస్తారని అనుకుంటున్నాను. ఇంకా మేమైతే ఏదైనా వేయాలన్నా మాకు ₹6 లేదు. మరి ఏం చేయాలన్నా అర్థం కావట్లేదు. దగ్గర 1,00,000 పైన అయింది, 1,25,000 దాకా అయింది. మరి ఇంక ఈ వారం నుంచి ఏదైనా పెట్టినా కూడా మళ్ళీ మొదటికాడికి ఎత్తుకోవాలా. ఇంక పెట్టాలన్నా మాకు ₹6 డబ్బులు లేవు. ఏం చేయాలన్నా అసలు అర్థమే కావట్లేదు. ఏ చేతులు ముంగలు పెట్టుకొని ఉండవు. కిలో పత్తి కూడా తీయకుండానే పత్తి పంట నీట మునిగిపోయిందని, దీనిపై ప్రభుత్వం నుంచి స్పందన కరువైందని వాపోతున్నారు. 5 ఎకరాల కౌలు పొలంలో 2 ఎకరాల పత్తి, 3 ఎకరాల మిరప పంట వేసినా దాదిపోయిన వెంకటేశ్వర్లు తమను ప్రభుత్వం ఆదుకోవాలని కోరుతున్నారు. 4 ఎకరాల కౌలుకి వేసిన నేను బాగా నట్టపోయాను. ₹1,00,000 దాకా నట్టపోయాను. ఆదుకోవాలా, బాగా నట్టపోయాను. ₹1,00,000 ఖర్చు వచ్చింది. మరీ తీవ్రంగా బాగా నష్టం ఎక్కువ. వానలు వేలాది ఎకరాల్లోని పంటలను నీట ముంచి రైతులకు తీవ్ర నష్టాన్ని మిగిల్చింది. వ్యవసాయ అధికారులు పంట నష్టానికి తక్షణ సాయంగా ఇన్పుట్ సబ్సిడీ అందజేయాలని గురజాల రైతులు డిమాండ్ చేస్తున్నారు. పెట్టుబడి వచ్చేసి 9 ఎకరాల మీద నాకు ₹3,70,000 పెట్టుబడి అయిందండి. ఆ పెట్టుబడి ఏ రకంగా నేను కౌలు పొలం అండి, సొంత పొలం కాదు. నాకు ₹3,00,000 నష్టం వచ్చింది పొలం వలన. ఇప్పుడు ఏం చేయడానికి కూడా ఏం పరిస్థితి లేదు. ప్రభుత్వం ఆదుకోవాలని కోరుతున్నాను.